안녕하세요, 제리예요. 안녕하세요, 제리예요. 네, 오늘은 블로를 이용해가지고 언박싱 브릿지 영상 한번 만들어 볼게요. 이미 몇 개 만들어 놨지만 하나 더 만들어 보도록 하겠습니다. 여기 있네요. 다음을 눌러주고요. 확인. 네, 여기에서는 이미지, 화면 비율과 이미지, 시간 나타내는 건데요. 넘어가 줍니다. 16대 9로 저는 설정을 했고요. 시간 같은 경우에, 사진 시간 같은 경우에는 1초로 설정을 했습니다. 여기서 마음대로 조정할 수가 있어요. 이렇게 변경도 가능하고요. 16대 9, 사진은 1초로 하고 다음으로 넘어갑니다. 필요한 부분을 잘라가지고 사용을 할 건데요. 자, 한번 보고, 자, 일단은 여기서 자를 거예요. 여기서 잘라주고요. 화면을 터치를 하면은 분할이라는 게 나오거든요. 그래서 분할 가위 표시를 누르고 앞부분을 삭제를 해줍니다. 그대로. 네. 휴지통 모양을 누르면은 삭제가 되고요. 그 다음에 필요한 부분만 또 잘라 보도록 할게요. 그래서 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 여기까지 쓰도록 하겠습니다. 분할. 뒷부분은 삭제. 보면은 던지고 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 이렇게 여기까지 하도록 하겠습니다. 분할, 삭제, 뒤로 뒷부분을 삭제. 여기까지 쓰도록 하겠습니다. 이거는 배속을 좀 빠르게 해가지고 너무 18초면은 너무 지겨우니까 4배속으로 하면은 약 4초가 되겠네요. 요렇게 둘, 셋, 넷. 사운드가 들어가서 굳이 효과음을 넣지 않아도 될 것 같은 느낌이 듭니다. 이렇게 효과음을 그래도 한번 넣어 줄까요? 휙휙거리는 효과음을 좀 넣어 보도록 할게요. 좀 더 확실한 요거 두 개 섞어서 쓰면 될 것 같아요. 훅, 휙. 자, 일단은 타임을 한번 쭉 최대한 길게 해가지고 이렇게 하면은 길게 볼 수가 있거든요. 이쪽을 눌리면 이렇게 길게 볼 수가 있습니다. 자, 떨어졌을 때 여기서 밑으로 내릴 때는 휙, 이 타이밍에 효과음 휙을 넣도록 할게요. 그리고 올려칠 때 다시 위에서 내려갈 때 휙 넣도록 할게요. 이때 휙 넣고요. 그 다음에 다시 위에서 아래로 칠 때 휙 넣고요. 그리고 한 번 더 했죠. 칠 때 휙, 칠 때 휙. 옆으로 훅 이때 훅
다음에 여기서 쪽으로 갈 때 훅, 훅. 다음에 한 번 더 갈 때 여기서 훅, 한 번 더 여기서 훅. 네. 마지막에는 걷어들이네요. 한번 보도록 할까요? 이렇게 걷어들일 때도 소리가 살짝 하나 있었으면 좋겠어요. 그죠? 앞부분 쓰면 되겠네요. 쭉 얘를 뒤로 쭉 뺀 다음에 소리 나오는 부분 잘라주고요. 분할 뒤로 할게요. 분할하기 전에 얘를 줄여주고요. 뒤로 좀 더 빼서 여기까지 쓰면 되는데 자, 여기서 걷어 마지막에 치고 네, 여기서부터 시작하면 될 것 같아요. 자, 뒷부분을 생략하고 앞부분을 쓰는 쪽으로 치고 걷어들일 때 이렇게 할게요. 네, 한번 볼까요? 네, 이렇게. 자, 그 다음에는 뭘 하느냐, 이제는 그 약간 모션 효과 스티커 같은 거 이제 추가해가지고 좀 더 멋있게 만들어 보도록 할게요. 내려칠 때, 자, 내려칠 때 뭔가 있으면 좋겠죠. 모션 스티커를 이용해가지고 스티커 효과에 들어가가지고요. 멋있는 것들이 있죠. 많이 있죠. 그래서 자, 어떤 걸 해볼까요? 쭉 내려봤는데 마땅한 거는 위쪽에서 찾으면 될 것 같아요. 일단 요거 하고 방향을 틀어줘 볼게요. 요렇게, 그죠? 이때 이렇게 그러면은 조금 더 빨리 진행이 돼야 되겠네요. 그죠? 살짝 더 이 정도일 때 약간 뒤로 이런 식으로 이거를 몇 개를 일단은 넣으면 될 것 같아요. 슉 크기는 좀 더 컸으면 좋겠네요. 조금 더 늘려서 이렇게 이 정도, 조금만 더 늘려볼까요? 이 정도 살짝 내려볼게요. 네, 이 정도면 괜찮을 것 같아요. 이렇게 하도록 할게요. 자, 하나 없어졌을 때 분할, 얘는 삭제하고요. 이거를 이쪽으로 뺄 때는 다 넣어주도록 할게요. 복사를 해주고요. 여기서 복제 한 다음에 한 번 더 누르면 옆으로 옮기게 되면 이렇게 복제가 되어 있거든요. 그래서 얘가 이쪽을 다시 칠 때 이때 네, 보도록 하죠. 네, 이렇게 하면 될 것 같아요.
네, 이렇게. 그리고 마지막 돌리는 순간에 뭔가 하나가 살짝 들어가면 좋을 것 같은데요. 볼까요? 효과. 자, 이걸 이쪽에다가 한번 접목을 시켜보죠. 돌아서 이쪽이니까 반대로 이렇게 돌린다는 느낌으로 이런 식으로 하면은 될 것 같은데요. 자, 한번 보도록 하죠. 느낌 나쁘지 않은데 점점 흐리게 효과를 줘가지고 완료를 해보도록 하죠. 네, 이렇게 말려 들어간다는 느낌. 네. 괜찮은 것 같아요. 이렇게 하죠. 딱딱딱딱딱딱딱. 그리고 뭐 하나만 더 넣으면 이제 괜찮을 것 같아요. 다른 거 뭐 넣어볼까요? 효과. 자, 요거 하나 넣어보도록 하죠. 네, 이걸로 좀 더 풍성하고 화려해진 것 같아요. 네, 그러니까 조금 더 뭔가 풍성해진 느낌이죠. 네, 이렇게 넣고요. 그리고 칼집 떨어뜨리고 나서 뭔가 하나가 있었으면 좋겠어요. 요때 뭔가 올라오는 뭐 그런 게 있으면 좋겠는데요. 효과. 이런 거. 네, 하나 넣어주면 좋을 것 같아요. 한 번만 하면 되니까. 네, 이렇게 하면 될 것 같습니다. 점점 애니메이션에서 점점 진하게 이렇게. 오케이, 그러면은 오케이, 이렇게 된 것 같아요. 이 정도. 이렇게 하면 될 것 같아요. 깔끔하게 이렇게 끝내도록 하겠습니다. 이거는 요거 하는데 4초짜리 만드는데 30분이 넘어가고 있죠. 자, 이제 먹고자장 TV 글씨만 넣으면은 끝날 것 같아요. 자, 한번 해보도록 하죠. 자, 앞쪽에 떨어뜨릴 때 먹고자장 TV가 나오고, 할 때 구독, 좋아요 뭐 눌러주세요 이런 거 나오면 되겠죠. 펑 할 때 먹고자장 TV 여기에서 올라왔다가
얘가 한번 때릴 때 사라지게끔 하면 될 것 같아요. 올라왔다가 칼로 내려 칠 때 치는 순간 사라지게 하면 될 것 같고요. 그러면은 이렇게 되겠죠? 네, 이렇게. 오케이. 구독, 좋아요 눌러주세요. 뭐 이런 식으로 하면 될 것 같아요. 이제 구독, 더블 클릭, 네, 두 번 터치해가지고 구독. 이거는 스타일에서 빨간색으로 변경을 해주고요. 이쪽으로 칠 때 사라지면 되겠죠? 잘라내기에서 바로 없애야 되고요. 이런 식으로 간격을 줄여서 없애야 됩니다. 이때 사라지게 하면 되겠네요. 볼까요? 바꾸자자 구독. 좋아요 하는 거죠? 좋아요. 보면 여기서 얘가 설치되어 있는 거예요. 그러면 여기서 설치되어 있는 거 이렇게 눌러주세요. 자, 스타일에서 색상을 흰색으로 고르겠습니다. 여기서 어떤 거죠? 그때는 탈루가 기거를 제가 하겠습니다. 그러면 이렇게 됩니다. 보고요. 눌러주세요. 눌러주세요. 감사합니다. 감사합니다. 눌러볼게요. 감사합니다. 놓고 그때 합니다. 이렇게 할게요. 감사합니다는 약간 찍어주죠. 감사합니다. 그냥 자. 블러드 테이블을 노란색으로 갖고 감사합니다를 흰색으로 만들 것 같아요. 이렇게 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 해보도록 하겠습니다. 쭉 잠고 제대로 만들까요? 잠고 제대로 이렇게 해서 잠고 스타일 이런 스타일로 그때 자주 볼까요? 잠고 잘 잡아놔서 이런 식으로 그때 자주 보면 되겠죠. 이렇게 할게요. 자, 하나 발생한 것 같아요. 올라가죠. 치고 그대로 치고 한 번 더 치고 그런데 다 넣어볼까요? 같이 넣어볼까요? 아니 뭐 오케이 이렇게 남 준비가 만들어줄까요? 네, 자, 입질 좀 해볼게요. 밑에 있어요. 약간 이 정도. 그렇죠? 잘 먹고는 이 정도. 감사합니다. 이 정도. 볼까요? 조금 더 그냥 좋아요가 구독. 좋아요 빨리 빨리 눌러주세요. 좀 더 눌러주세요. 끝나게 있는 것 같아요. 좋아요 눌러주세요. 감사합니다. 잠고 좋아요. 땡큐 땡스. 네, 좋은 것 같아요. 이렇게 해서 마무리 하도록 하겠습니다. 한 번 더 보고요. 네, 이렇게 끝내도록 하죠. T자를 대문자로 쓸까요? 이렇게 할게요. 마무리가 되었으면 이제 완료를 누르고요. 내보내기를 하면 렌더링이 걸리고 끝이 나게 됩니다. 내보내기. 네, 고화질 1920에 1080으로 내보내기 추출하기를 누르고 끝내도록 할게요. 오늘은 여기까지 하겠습니다. 잘 먹고 잘 자요. 바이바이. 구독 눌러주세요. 좋아요도 눌러주세요.